Good morning everyone. Today I am going to discuss electric dipole. My topic is electric dipole. First, you have to know about electric dipole. Eta electric dipole form ketia hoy. Eta di mane hol duta. Di mane hol ki bujay di tu two bujay. Ta mane electric dipole form hobole hole amak duta charge lagibo, electric charge. ধৰিলো মই ইয়াত দুটা চার্জ আছে উই হ্যাভ টু চার্জেস প্লাস কিউ এন্ড মাইনাস কিউ উই হ্যাভ টু চার্জেস প্লাস কিউ এন্ড মাইনাস কিউ এট পয়েন্টস এ এন্ড বি এন্ড দ্য সেপারেশন বিটুইন দ্য টু চার্জেস ইজ সাপোজ টু এ সো ডাইপোল ফর্ম হবলৈ হলে A pair of equal and opposite charges separated by very small distance form an electric dipole. গতিকে electric dipole form হবলৈ হলে দুটা equal আৰু opposite charge লাগিব আৰু charge কেইটাৰ মাজৰ যিটো separation সেই separationটো small হ'ব লাগিব তেতিয়া ইহঁতে electric dipole form কৰে যে ইয়াত মই দেখুৱাইছোঁ যে প্লাস কিউ চার্জ আছে এ পইণ্টত প্লাস কিউ চার্জ ইজ এট পইণ্ট এ এণ্ড মাইনাছ কিউ চার্জ এট পইণ্ট বি তো দুইটা চার্জ ইকুৱেল হয় আৰু অপজিট হয় আৰু দুইটা চার্জৰ ম্যাগনিটিউড কিমান আছে ইয়াত কিউ আছে কিউ ইজ দ্য ম্যাগনিটিউড অফ বোথ দ্য চার্জেস এণ্ড দ্য সেপারেশন বিটুইন দ্য টু চার্জেস আমি কনসিডাৰ কৰিছোঁ টু এ এতিয়া যদি টু এ টো স্মল হয় তেতিয়াহ'লে আমি ক'ব পাৰিম যে এই দুটা ইকুৱেল আৰু অপজিট চার্জে এটা ইলেক্ট্রিক ডাইপোল ফর্ম কৰিছে ঠিক আছে এটা ইয়াত আমি যেটো সেপারেশন লৈছো 2a 2a ইজ দ্য সেপারেশন দিস সেপারেশন ইজ নোন এজ ডাইপোল লেংথ সেপারেশনটোক আমি কি বুলি ক'ব পাৰো ডাইপোল লেংথ বুলি ক'ব পাৰো বা লেংথ অফ দ্য ডাইপোল বুলি ক'ব পাৰো এতিয়া যদি তোমালোকে ইয়াত এই ইলেক্ট্রিক ডাইপোলটোৰ টোটেল চার্জ ফাইণ্ড কৰিবলৈ যোৱা যে হোৱাট উইল বি দ্য টোটেল চার্জ অফ এন ইলেক্ট্রিক ডাইপোল তো আমি ইয়াত টোটেল চার্জটো কেনেকৈ ফাইণ্ড কৰিম সো টোটেল চার্জ অফ দ্য ইলেক্ট্রিক ডাইপোল কেনেকৈ ফাইণ্ড কৰিম দুইটা চার্জৰ আমি কি কৰিব লাগিব এড কৰিব লাগিব চার্জকেইটা কিউ প্লাস মাইনাছ কিউ তো আমি ভেলুটো কিমান পাম জিৰ' পাম গতিকে এটা ইলেক্ট্রিক ডাইপোলৰ টোটেল চার্জ কিমান হয় জিৰ' হয় তো ইয়াত আমি যদি এডাল এক্সিছ কনচিডাৰ কৰোঁ ধৰা এডাল সো দিছ এক্সিছ জইনছ দ্য টু চার্জেছ এই এক্সিছডালে দুইটা চার্জক কি কৰিছে জইন কৰিছে তেতিয়া আমি এই এক্সিছডালক ক'ব পাৰিম ডাইপোল এক্সিছ দিছ এক্সিছ ইজ নোন এজ ডাইপোল এক্সিছ ঠিক আছে গতিকে লেংথটোক আমি কওঁ ডাইপোল লেংথ লেংথ ইজ চাপোজ টুৱাইছ এ সেইটোক আমি কৈছোঁ ডাইপোল লেংথ আৰু এক্সিছডালক আমি কৈছোঁ ডাইপোল এক্সিছ এতিয়া ইয়াত তোমালোকৰ এটা কথা আহিব পাৰে যে আমি ইয়াত ডাইপোল লেংথটো কেলেই টু এ কনচিডাৰ কৰিছোঁ ইয়াত আমি এ কনচিডাৰ কৰিব নোৱাৰোঁ নেকি তো আমি ইয়াত টুৱাইছ এ লোৱাৰ কাৰণটো হ'ল এইটো চাপ'জ আমি ইয়াত অ'টো ধৰি ল'লোঁ মিড পইণ্ট চ' অ' ইজ দ্য চেণ্টাৰ অফ দ্য ডাইপোল অ' পইণ্টটোক আমি ক'ব পাৰোঁ চেণ্টাৰ অফ দ্য ডাইপোল চেণ্টাৰ অফ ডাইপোল যদি অ' টো চেণ্টাৰ হৈ যায় ইফ অ' ইজ দ্য চেণ্টাৰ অফ দ্য ডাইপোল ইট মিনছ দ্য লেংথ এ অ' এই লেংথটো আমি কিমান লিখিম তেতিয়া এ লিখিম টুৱাইচ এৰ আধা হ'ব তেনেকৈ অ' বি এই লেংথটো আমি কিমান লিখিব পাৰিম এ লিখিব পাৰিম ঠিক আছে কিন্তু যদি তোমালোকে ডাইপোল লেংথটো যদি এ বুলি কনচিডাৰ কৰা ইফ ইউ কনচিডাৰ দ্য ডাইপোল লেংথ টু বি এ যদি এ হয় ধৰা মাইনাছ কিউ এইটো প্লাছ কিউ দিছ ইজ ইয়ৰ চেণ্টাৰ অ' ইয়াত আমি ডাইপোল লেংথ কনচিডাৰ কৰি ল'লোঁ ধৰা এ তেতিয়াহ'লে অ'টো যদি চেণ্টাৰ হৈ যায় ইফ এ ইজ অ' ইজ দ্য চেণ্টাৰ দেন দিছ লেংথ এ অ' বিকামছ এ বাই টু এইটো এ বাই টু হৈ যাব আৰু অ' বি কিমান হৈ যাব এ বাই টু হৈ যাব এতিয়া ফ্ৰেকশ্যনত আহি যাব হয়নে ফ্ৰেকশ্যনত আহিলে আমাৰ কেলকুলেশ্যনবিলাক কি হ'ব কমপ্লিকেটেড হ'ব সো টু মেক মেথামেটিকেল কেলকুলেশ্যন চিম্পল
मेथमेटिकल कैलकुलेशन सिम्पल करे आमी यात डायपोल लेंथ तो किमान कन्सिडार करूँ टू ए कन्सिडार करूँ तुम लोग ए कन्सिडार करिलो हेतु रंग नहय तो नेक्स्ट आमी जानिबो लागिबो जे व्हाट डू यू मीन बाय आइडियल डायपोल और पॉइंट डायपोल आइडियल डायपोल और पॉइंट डायपोल एटा डायपोल आइडियल केतिया होय बा एटा डायपोल पॉइंट डायपोल केतिया होय सपोज दिस इज योर डायपोल माइनस क्यू प्लस क्यू सेपरेशन इज सपोज 2a इतिया ए डायपोल तुत जदि मैग्नीट्यूड ऑफ चार्ज दुईटा चार्जर मैग्नीट्यूड होल क्यू तो मैग्नीट्यूड ऑफ चार्ज जदि टेंस टू इनफिनिटी होय इफ मैग्नीट्यूड ऑफ चार्ज ऑफ द डायपोल टेंस टू इनफिनिटी एंड सेपरेशन 2a टेंस टू जीरो देन द डायपोल कैन बी कंसीडर्ड एज आइडियल डायपोल और पॉइंट डायपोल तारमाने आमी बुझिब लागिब जे क्यू टेंस टू जदि इनफिनिटी होय जाय तेतिया हले इयात चार्ज केटार मैग्नीट्यूड खूब बेसी डांगर होबो लागिब बा लार्ज होबो लागिब कारण टेंस टू इनफिनिटी होइसु मय गटिके इयात ए दुइटा चार्जर मैग्नीट्यूड टु बहुत डांगर होबो लागिब आरो ए चार्ज केटार माजर जेतु सेपरेशन ताने 2a सेपरेशन टु खूब स्मॉल होबो लागिब माने टेंस टू जीरो होबो लागिब तेतिया आमी तेनेकुआ डायपोलक पॉइंट डायपोल बुली कन्सिडर करिब पारो सो पॉइंट डायपोल और आइडियल डायपोल इज अ डायपोल इन हुईट्स मैग्नीट्यूड ऑफ चार्ज टेंस टू इनफिनिटी एंड डायपोल लेंथ टेंस टू जीरो ठीक है नेक्स्ट आमी डिस्कस करिब लागिब अबाउट इलेक्ट्रिक डायपोल मोमेंट इलेक्ट्रिक डायपोल मोमेंट इलेक्ट्रिक डायपोल मोमेंट इज रिप्रेजेंटेड बाय द अल्फाबेट पी आमी पी रे आमी रिप्रेजेंट करू सो फिगर तो हल तुम ये सेम फिगर इतना चाबा इलेक्ट्रिक डायपोल मोमेंट रिप्रेजेंट्स द स्ट्रेंथ ऑफ एन इलेक्ट्रिक डायपोल मोमेंटे एटा डायपोलर स्ट्रेंथ टू रिप्रेजेंट करे जदि एटा डायपोलर डायपोल मोमेंट बेसी होय तेतिया आमी बुझिब लागिब जे हे डायपोलटुर स्ट्रेंथ टू बेसी सो डायपोल मोमेंट of an electric dipole is the product of magnitude of charge and dipole length tar mane jodi moi kau je ei dipole tut ami dipole moment calculate koribo lage dipole moment tu ami represent koru p re jodi p equals so dipole moment is the product of magnitude of charge ya dui ta charge or magnitude kiman ase jodi ami at q likhilu product of magnitude of charge एंड डायपोल लेंथ आम कि लैस ट्वाइस लैस गति के किऊ इंटू ट्वाइस गए प्रडक्ट अफ मेगनीट्यूड अफ चार्जर डायपोल लेंथ इंटू कर ले पा जाए डायपोल मोमेंट पा जाए मैंने कथा एनकवा मैं कौन जो इतना चार्ज आज माइनास टू कुलम यू चार्ज कि हम लगे प्लास टू कुलम हम लगे इकुअल और अपोजिट तह डायपोल फर्म हम और ये दुटा चार्जरे मेगनीट्यूड तो कि लिखीम मैं दुटा चार्जर मेगनीट्यूड हम कि टू कुलम ठीक तेनेके इयात दुइटा चार्जर मैग्नीट्यूड किमान क्यू और डायपोल लेंथ टू ए सो डायपोल मोमेंट इट इज ए वेक्टर क्वांटिटी एंड इट्स डायरेक्शन इज ऑलवेज फ्रॉम नेगेटिव टू पॉजिटिव चार्ज इतना आम जो डायपोल मोमेंट तो जो वेक्टर क्वांटिटी हमले है तेल आम पीर ऊपर कि दी लगे वेक्टर साइन दी लगे है ना यू राइट वेक्टर साइन ओवर पी तेला इतना किऊ और ट्वाइसर भर क्या भेक्टर हम लगे बट इलेक्ट्रिक चार्ज इज ए स्केलर क्वांटिटी तेल भेक्टर कि हम आम इतना ए टू हम गए आम लिख लगे टू ए सो दिस इज द भेक्टर फॉर्म ऑफ डायपोल मोमेंट और डायपोल मोमेंटर डायरेक्शन सदा कौरपा कले इज डायरेक्शन ऑफ डायपोल मोमेंट इज ऑलवेज फ्रॉम नेगेटिव टू पॉजिटिव चार्ज गति के देखा कौनफाले फ्रॉम माइनास किऊ चार्ज टू प्लास किऊ चार्ज तमें यह डायरेक्शन पा तुम लोग स्केलार फर्म लिख दिए मेगनीट्यूड जो लिख दिए यू फर्मुला यूज करा किऊ इंटू ट्वाइस और जो भेक्टर फर्म लिख दिए यू फर्मुला यूज कर लगे
Next, I will discuss about unit, SI unit of dipole moment. As you know that dipole moment, it is the product of magnitude of charge and dipole length, q into 2a. এটা যদি আমি ইয়াত ইউনিট ফাইন কৰিবলৈ যাওঁ তুমি ইয়াত ফাৰ্ষ্টত পুট কৰিব লাগিব চাৰ্জৰ ইউনিট কি হয় কুলম হয় ইয়াত আছে 2a সেপারেশন অৰ ডাইপল লেংথ তো আমি কি লিখিম ইউনিটটো এছআই ইউনিটটো লিখিব লাগিব মিটাৰ সো কুলম মিটাৰ ইট ইজ দা এছআই ইউনিট অফ ডাইপল মোমেন্ট হ'ব নেক্সট ইউ হ্যাভ টু ক্যালকুলেট ডাইমেনশন যদি ডাইমেনশন আমি ফাইন কৰিবলৈ যাওঁ ডাইপল মোমেন্টৰ তেতিয়া হলে আমি ইয়াত চাৰ্জৰ ডাইমেনশ্যন লিখিব লাগিব এজ ইউ নো দেট ডাইমেনশ্যন অফ চাৰ্জ ইজ এ টি হয় ইনটু টু এ টু এ ইজ দ্য লেংথ ডাইপল লেংথ চ' ইয়াত ডাইমেনশ্যনেল ফৰ্মুলা হ'ব এল চ' আমি এইটো চিম্প্লিফাই কৰিলে কিমান পাম এ টি এল পাম চ' দিছ ইজ দ্য ডাইমেনশ্যনেল ফৰ্মুলা ফৰ ডাইপল মোমেণ্ট হয় গতিকে আমি এই ক্লাছটোত আমি কি কি বস্তু পঢ়িলোঁ প্ৰথমতে আমি পঢ়িলোঁ ইলেক্ট্ৰিক ডাইপল ইলেক্ট্ৰিক ডাইপল কেতিয়া ফৰ্ম হয় হয়নে ইলেক্ট্ৰিক ডাইপল মিনছ ইট ইজ এ পেয়াৰ অফ ইকুৱেল এণ্ড অপজিট চাৰ্জেছ ছেপাৰেটেড বাই ভেৰি স্মল ডিষ্টেঞ্চ হয় নেক্সট আমি পঢ়িলোঁ যে আইডিয়েল ডাইপল বা পইণ্ট ডাইপল কেতিয়া ফৰ্ম হয় তো আইডিয়েল বা পইণ্ট ডাইপল হ'বলৈ হ'লে মেগনিটিউড অফ চাৰ্জ মাষ্ট বি টেনছ টু ইনফিনিটি এণ্ড ডাইপল লেংথ টেনছ টু জিৰ' হয় নহয় আৰু আমি পঢ়িলোঁ ডাইপল মোমেণ্ট পঢ়িলোঁ ডাইপল মোমেণ্ট ইজ দ্য প্ৰডাক্ট অফ মেগনিটিউড অফ চাৰ্জ এণ্ড ডাইপল লেংথ নেক্সট আমি পঢ়িলোঁ এছ আই ইউনিট অফ ডাইপল মোমেণ্ট ইট ইজ কুলম মিটাৰ এণ্ড ডাইমেনশ্যনেল ফৰ্মুলা ইজ এ টি এল হয়নে চ' দিছ ইজ অল এবাউট ফৰ টুডেজ ক্লাছ থেংক ইউ